ఫ్రెండ్స్, కేరళలో పరిస్థితులు చాలా దారుణంగా ఉన్నాయి. ఇప్పటిదాకా 300 మందికి పైగా చనిపోయారు. ఇంతకీ వరదలను ఎందుకు అంచనా వేయలేకపోయారు? యాక్చువల్గా కేరళలో ఎన్ని ల్యాండ్ స్లైడ్స్ అంటే కేరళ యొక్క టోపోగ్రఫీ ఇలా ఉంది. కేరళలో 50% కంటే ఎక్కువ భూభాగంలో 20% భూభాగం వాలుగా ఉంది. సో దాని మీద ఉన్న మట్టి ఇలా ఎక్కువ వర్షం పడుతున్నప్పుడు ల్యాండ్ స్లైడ్స్ అవ్వడానికి కూడా అవకాశం ఉంది. అండ్ దీనికి కారణం మనుషులు కూడా. కేరళలో ఈ మధ్య కాలంలో జరిగే కన్స్ట్రక్షన్స్ అన్నీ కూడా కట్టకూడని చోట కడుతున్నారు. ఈవెన్ రివర్ ఫ్లో అవ్వడానికి కూడా ప్లేస్ ఇవ్వకుండా కడుతున్నారు. ఇది చెప్పింది మరి ఎవరో కాదు, డాక్టర్ శ్రీకర్. ఈయన కేరళ డిజాస్టర్ ఎక్స్పర్ట్.